إن الذين يكفرون بآيات الله ويقتلون النبيين بغير حق ويقتلون الذين يأمرون بالقسط من الناس فبشرهم بعذاب أليم. ހަމަކަށަވަރުން މާތް ﷲ ގެ އާޔަތްތަކަށް ކާފިރުވެ، ޙައްޤަކާ ނުލާ ނަބިއްޔުން ޤަތުލުކޮށް، މީސްތަކުންގެ ތެރެއިން ޢަދުލަށް އަމުރުކުރާ މީހުން ޤަތުލުކޮށް އުޅޭ މީހުންނަށް ވޭންދެނިވި ޢަޒާބެއް ހުރިކަމުގެ ވާހަކައިން އެބައިމީހުންނަށް ޚަބަރު ދެއްވާށޭ. أولئك الذين حبطت أعمالهم في الدنيا والآخرة وما لهم من ناصرين. އެބައިމީހުންނީ ދުނިޔެއާ އާޚިރަތުގަ އެބައިމީހުންގެ ޢަމަލުތައް ބާޠިލުވެފައިވާ މީހުންނޭ. ނަޞްރުވެރިވާނޭ އެއްވެސް ބަޔަކު އެބައިމީހުންނަކަށް ނެތޭ. ބަޔާން. ޤުރްޠުބީގެ ތަފްސީރުގަ ލިޔުއްވާފައިވޭ، ބަނީ އިސްރާއީލުންގެ ތެރެއިން ބަޔަކު އުޅުނޭ. ނަބިއްޔުން އެބައިމީހުންގެ ގާތަށް ވަޑައިގެން ﷲ ތަޢާލާއަށް އީމާންވުމަށް ގޮވާލެއްވިއޭ. ދެން އެބައިމީހުން އެ ނަބިއްޔުން ޤަތުލުކޮށްފޫއޭ. އެއަށްފަހު އެ ނަބިއްޔުންނަށް އީމާންވެގެން ތިބި މުއުމިނުންގެ ތެރެއިން ބަޔަކު ތެދުވެ އީމާންވެ ހެޔޮކަންތައްކޮށް އުޅުމަށް އަމުރުކޮށް އުޅުނޭ. ދެން އެބައިމީހުން އެ މުއުމިނުން ވެސް ޤަތުލުކޮށްފޫއޭ. މި ދެ އާޔަތް ބާވާލެއްވީ އެބައިމީހުންނާ މެދުގައޭ. އަދި އެބައިމީހުން ނޫނަސް ކޮންމެ ޒަމާނެއްގަ ކޮންމެ ތަނެއްގަވެސް އުފެދޭ އެކިއެކި މުޞްލިޙުން ޤަތުލުކޮށް އުޅޭ މީހުން ވެސް މި އާޔަތުގެ ބަސްފުޅުގަ ހިމެނޭކަމަށް ޢިލްމުވެރިންގެ ލިޔުއްވުންތަކުން ދޭހަވޭ. އަލް ކައްޝާފްގަ އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ، އަބޫ ޢުބައިދަތު ބުނުލް ޖައްރާޙް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. ތިމަން ދެންނެވީމޭ، ޔާ ރަސޫލުﷲ އޭ، ޤިޔާމަތްދުވަހުން މީސްތަކުންގެ ތެރެއިން އެންމެ ގަދަފަދަ ޢަޒާބު ހުރީ ކޮންބަޔަކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ނަބިއްޔަކު ޤަތުލުކުޅަ މީހެކޭ. ނުވަތަ ހެޔޮކަމަކަށް އަމުރުކޮށް، ނުބައިކަމެއް ނަހީކުޅަ މީހަކު ޤަތުލުކުޅަ މީހެކޭ. މިހެން ޙަދީޘް ކުރެއްވުމަށްފަހު މި އާޔަތް ކިޔަވާ ވިދާޅުވިއޭ. އެއަށްފަހު ޙަދީޘް ކުރެއްވިއޭ، އޭ އަބޫ ޢުބައިދާއޭ! ބަނީ އިސްރާއީލުންގެ މީހުން ދުވަހެއްގެ ހެނދުނުކޮޅުގެ އެންމެ ގަޑިއެއްގެ އިރުތެރޭގަ 43 ނަބިއްޔުން ޤަތުލުކުޅޭ. ދެން އެއަށްފަހު ބަނީ އިސްރާއީލުންގެ އަޅުވެރީންގެ ތެރެއިން 112 މީހުން ތެދުވެ އެކަންތައް ނަހީކޮށް ހެޔޮކަންތައް ކުރާން އަމުރުކުޅަވޫއޭ. ދުވާލުގެ ފަހުކޮޅުގަ އެ އެންމެން ޤަތުލުވެވި ހިނގައްޖެ. أو كما قال. ހަމަ މިވާހަކަ މިއާ ގާތްގޮތަކަށް ޤުރްޠުބީވެސް ލިޔުއްވާފައިވޭ. މިފަދަ ބަސްފުޅުތައް މިހެން ހުރުމާއެކު، ކޮންމެ ޒަމާނެއްގަ ކޮންމެ ތަނެއްގަވިޔަސް ހެޔޮކަންތަކަށް އަމުރުކޮށް، ނުބައިކަންތައް ނަހީކޮށް، ދީނާ ޙައްޤުތައް ދިފާޢުކޮށް، ﷲ އާ ރަސޫލާއަށް ކިޔަމަންވުމަށް ގޮވާލާ އުޅޭ ޢިލްމުވެރީންނާ، މުޞްލިޙުންނާ، މުރްޝިދުން ޤަތުލުކޮށް، ނުވަތަ އެފަދަ މީހުންނަށް އަނިޔާކޮށް އުޅުމަކީ ބޮޑުވެގެންވާ ކުށެއްކަން ދޭހަވޭ. ޝައްކެއްނެތް ގޮތުގަ އެއީ ﷲ އާ ދީނާ ވަޠަނުގެ ޙައްޤުގަ ކުރެވޭ ކުށެއް. އެފަދަ ކުށްކުރާ މީހުންނަށް ޤިޔާމަތްދުވަހުން ގަދަފަދަ ވޭންދެނިވި ޢަޒާބު ހުރި. އެފަދަ ޢަޒާބުން މިންޖުކޮށް ސަލާމަތްކުރުމުގަ އެހީތެރިވެ ނަޞްރުވެރިވާނެ އެއްވެސް ބަޔަކު އެމީހުންނަކަށް ނެތް. އަދި އެބައިމީހުންގެ ޢަމަލުތައް ދުނިޔެއާ އާޚިރަތުގަ ވަނީ ބާޠިލްވެފަ. ބައެއް ރޮނގުން މޮޅު ކަންތައްތަކެއް ކުޅެޔަސް އެބައިމީހުން ކުޅަ ކުށުގެ މައްޗަށް ތާރީޚުގެ ދުލުން ދޭ ލަޢުނަތާ ރައްދުކުރާ ބަދުނާމުގެ ކުލަގަދަވުމުގެ ސަބަބުން އެބައިމީހުން ކުޅަ މޮޅުކަމުގެ ނަން ނެތި ހިނގައިދޭ. އާޚިރަތްދުވަހުން އެބައިމީހުންނަށް ހުރީ ﷲ ގެ ކޯފާޔާ ޢަޒާބު. والله أعلم. ألم تر إلى الذين أوتوا نصيبا من الكتاب يدعون إلى كتاب الله ليحكم بينهم ثم يتولى فريق منهم وهم معرضون. ފޮތުން ބައެއް ނުވަތަ ﷲ ބާވާލެއްވި ފޮތްތަކުގެ ތެރެއިން ބައެއް ފޮތް ލިބުނު މީހުން ކަލޭގެފާނު ދެކެވަޑާ ނުގަންނަވަމުތޯއޭ؟ މާތް ﷲ ބާވާލެއްވި ފޮތަށް އެފޮތް ބެލުމަށް އެބައިމީހުންނަށް ގޮވާލެވޭ. އެފޮތް އެބައިމީހުންގެ މެދުގަ ޙުކުމް ކުރުމަށްޓަކައޭ. ދެން އެހިނދު އެބައިމީހުންގެ ތެރެއިން ބަޔަކު އެނބުރި ފުރަގަސްދޭ. އެކަމަށް ދެކޮޅުވެރިވާ ބަޔަކުކަމުގަ އެބައިމީހުން ވާ ޙާލުގައޭ. ذلك بأنهم قالوا لن تمسنا النار إلا أياما معدودات وغرهم في دينهم ما كانوا يفترون. އެއީ އެކަންތައް އެހެންވީ، ގުނާލެވިގެންވާ ކުޑަ ދުވަސްކޮޅަކު މެނުވީ ތިމަންމެންގާ ނަރަކާގެ އަލިފާން ނުބީހޭނެޔޭ އެބައިމީހުން ބުނެ، އެކަން ޤަބޫލުކޮށް އުޅުނުކަމުގެ ސަބަބުންނޭ. އަދި އެބައިމީހުން ދޮގުން އުފައްދާފައިވާ ވާހަކަތައް އެބައިމީހުންގެ ދީނާއި މެދު އެބައިމީހުން ހެއްލުންތެރިކުޅޭ. فكيف إذا جمعناهم ليوم لا ريب فيه ووفيت كل نفس ما كسبت وهم لا يظلمون. ފަހެ އެދުވަހަކާމެދު ޝައްކުކަމެއްނެތް ޤިޔާމަތްދުވަހަށް ތިމަން ރަސްކަލާނގެ އެބައިމީހުން އެއްކުރައްވާ އެބައިމީހުންނަށް އަނިޔާނުވެވޭ ގޮތުގާ ކޮންމެ ފުރާނަޔަކަށްމެ އެ ފުރާނައިން ހޯދާގަތްކަމެއްގެ ޖަޒާ ފުރިހަމަޔަށް ފުއްދަވާ ދެއްވާފި ހިނދު އެބައިމީހުންގެ ޙާލު ކޮންފަދަހޭ؟ ނުވަތަ އެހިނދު އެބައިމީހުން ހަދާނީ ކިހިނަކުންހޭ؟ ބަޔާން. މި ތިން އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގާ ﷲ ބާވާލެއްވި ފޮތޭ އޮތީ ތައުރާތަށް ކަމަށް މުފައްސިރުން ލިޔުއްވާފާވޭ. ފޮތުން ބައެއް ނުވަތަ ﷲ ބާވާލެއްވި ފޮތްތަކުގެ ތެރެއިން ބައެއް ފޮތް ލިބިގެންވާ މީހުންނޭ އޮތީ ޔަހޫދީންގެ ޢިލްމުވެރީންގެ ތެރެއިން ބަޔަކަށް ކަމުގާ އައްޒަމަޚްޝަރީ ލިޔުއްވާފާވޭ. އެބައިމީހުންނަށް ލިބިފާވާ ފޮތަކީ ނުވަތަ ފޮތުން ބަޔަކީ ތައުރާތު. އަދި މިއާޔަތުގާ ﷲ ބާވާލެއްވި ފޮތޭ އޮތީ ތައުރާތަށް. މިކަން ހިނގި ގޮތާމެދު އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފާވޭ، ޔަހޫދީންގެ ޢިލްމުވެރިން ތައުރާތު ކިޔަވާ އުޅޭ ތަނަކަށް އޭގެ ތެރެއިން ބަޔަކު އެއްވެ ތިއްބާ، ސަލާމާއި ޞަލަވާތް ލެއްވި ކައުއިތުރު ރަސޫލާ އެތަނަށް ވަޑައިގެން އިސްލާމް ދީނުގެ ވާހަކަ ދައްކަވާ، ﷲ ގެ އަމުރުފުޅަށް ކިޔަމަންވެ އިސްލާމް ވާން ވިދާޅުވެ ހެއްދެވި. އެހިނދު އޭގެ ތެރެއިން ނުޢައިމް ބުން ޢަމްރޫއާ އަލްޙާރިސް ބުނު ޒައިދާ ދެމީހުން ދެންނެވިއޭ، ކަލޭގެފާނު ތިޔަ ހުންނެވީ ކޮން ދީނެއްގާތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މިއްލަތު ދީންމަތީގައޭ. އެ ދެމީހުން ދެންނެވިއޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ ޔަހޫދީއަކު ކަމުގާ ވިއޭ. ދެން ޙަދީޘް ކުރެއްވިއޭ، އަހަރުމެންނާ ތިޔަބައިމީހުންނާ ދެމެދު ތައުރާތު އެއޮތީއޭ. ތައުރާތާ ދިމާޔަށް އަވަސްވަމާ ހިނގާށޭ. މިހެން ޙަދީޘް ކުރެއްވުމުން އެބައިމީހުން ނުރުހުނޭ. އެކަމުން އެއްކިބާވެގެން ފޫވެ. ދެން މިކަމާ ވިދިގެން މި އާޔަތް ބާވާލެއްވިއޭ. އަދި ބުނެވުނޭ، މި އާޔަތް ބާވާލެއްވީ ޒިނޭ ކުރާ މީހުން ރަޖަމް ކުރުމުގެ ޙުކުމް އޮތްގޮތް ކައުއިތުރު ރަސޫލާ ވިދާޅުވެ، ތައުރާތުން އެކަމުގެ ޙުކުމް އޮތްގޮތް ބަލާން ވިދާޅުވި ހިނދު ނުބަލާ އެއްކިބާވުމާ ގުޅިގެންނޭ. މި ވާހަކަތައް މިގޮތަށް ޤުރްޠުބީއާ ޒަމަޚްޝަރީއާ ބައިޟާވީ ލިޔުއްވާފާވޭ. ދެވަނަ އާޔަތުގާ ވަނީ، އެބައިމީހުން އެކަމަށް އެނބުރި ފުރަގަސްދީ ދެކޮޅުވެރިވުމުގެ ސަބަބު. އެއީ އެބައިމީހުން ޤަބޫލުކޮށްގެން ތިބެ ބުނާ ބުނުން. އެބައިމީހުން ބުނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް ވަޢުދެއް ކުރައްވާފާވޭ. އެއީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުގެ އެއްވެސް މީހަކަށް ނަރަކައިގެ ޢަޒާބު ނުދެއްވުމަށޭ. ހުވާގެ ބަސްފުޅެއް ސީދާ ކުރެއްވުމުގެ ގޮތުން ދާދި ކުޑަ ދުވަސްކޮޅެއް މެނުވީ ތިމަންމެންގާ ނަރަކައިގެ އަލިފާނެއް ނުބީހޭނޭ. މި ވާހަކަޔަކީ އެބައިމީހުންގެ ކާބަފައިންނާ ދީނުގެ ޢިލްމުވެރިން ދޮގުން އުފައްދާގެން ދައްކަމުން ދިޔަ ވާހަކަ. އެބައިމީހުން ތިބީ އެ ވާހަކަތަކުގެ ސަބަބުން ދީނާމެދު ހެއްލުންތެރިވެފަ. ތިންވަނަޔަށް އޮތް އާޔަތުގެ ބަސްފުޅުން ދޭހަވޭ އެކަން އޮތީ އެހެނަކުން ނޫންކަން. ޝައްކު ކުރެވޭން ނެތްގޮތުގާ ޤިޔާމަތް ދުވަސްވެސް އަންނާނެ. އެދުވަހުން ދަރިފަސްކޮޅުގެ ތަފާތެއް ނެތި ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ކުޅަ ޢަމަލެއްގެ ޖަޒާ ލިބޭނެ. އެކަމަށްޓަކާ އެދުވަހުން އެންމެން އެއްތާކަށް ﷲ ތަޢާލާ އެއްކުރައްވާ ޢަދުލުވެރި ޖަޒާ ދެއްވާ ހިނދު އެބައިމީހުންގެ ޙާލު ފަހެ ކޮންފަދަހޭ؟ މި އާޔަތުގާ އޮތް ބަސްފުޅަކީ އެބައިމީހުން ބުނި ބުނުމުގެ ނުބައިކަމާ ބޮޑުކަން ދައްކަވާ އެންގެވުމަށް އޮތް ބަސްފުޅެއް ކަމުގާ މުފައްސިރުން ލިޔުއްވާފާވޭ. والله أعلم. قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. ކަލޭގެފާނު ވިދާޅުވާށޭ، ހައްދަވާ ބޮޑުކުރެއްވި އަދި އެންމެހާ ވެރިކަން މިލްކުވެވޮޑިގެންވާ ރަސްކަލާކޯއޭ. އިބަރަސްކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް ވެރިކަން އިބަރަސްކަލާނގެ ދެއްވަމުއޭ. އަދި އިބަރަސްކަލާނގެ އިރާދަކުރައްވާ މީހެއްގެ ކިބައިން އިބަރަސްކަލާނގެ ވެރިކަން ވަކިކުރައްވަމުއޭ. އަދި އިބަރަސްކަލާނގެ އިރާދަކުރައްވާ މީހަކު ޢިއްޒަތްތެރި ކުރައްވަމުއޭ. އަދި އިބަރަސްކަލާނގެ އިރާދަކުރައްވާ މީހަކު ނިކަމެތި ކުރައްވަމުއޭ. އެންމެހާ ހެޔޮ ގޮތްތައްވަނީ އިބަރަސްކަލާނގެ ޙަޟްރަތުގައޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. تولج الليل في النهار وتولج النهار في الليل وتخرج الحي من الميت وتخرج الميت من الحي وترزق من تشاء بغير حساب. އިބަރަސްކަލާނގެ ދުވާލުގެ ތެރެޔަށް ރޭގަނޑު ލައްވަމުއެ. އަދި ރޭގަނޑުގެ ތެރެޔަށް ދުވާލު ލައްވަމުއެ. އަދި ދިރުން ނެތް ތަކެތީގެ ތެރެއިން ދިރުން ހުރި ތަކެތި ނެރުއްވަމުއެ. އަދި ދިރުން ހުރި ތަކެތީން ދިރުން ނެތް ތަކެތި ނެރުއްވަމުއެ. އަދި އިބަރަސްކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް ހިސާބެއް ނެތި ރިޒުޤު ދެއްވަމުއެ. ބަޔާނެއް. މި ދެ އާޔަތުގާ ވަނީ ﷲ ގެ ޤުދްރަތްތެރިކަމުގެ ދަށުން ހިނގަމުންދާ ކަންތައްތަކުގެ ވާހަކަ. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތާ މެދު އިބުނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު، އަނަސް ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު ދެކަލުންގެ ކިބައިން ރިވާވެގެންވޭ. ސަލާމާއި ޞަލަވާތް ލެއްވި ކައުއިތުރު ރަސޫލާ މައްކާ ފަތަޙަކުރެއްވުމަށްފަހު، ފާރިސީންނާ ރޫމީންގެ ވެރިކަމާ ޔަމަން ކަރައިގެ ޞަންޢާގެ ގަނޑުވަރުތައް އިސްލާމީ އުއްމަތުގެ އަތްމައްޗަށް އަންނާނޭ ކަމުގެ ވާހަކަފުޅެއް ވިދާޅުވުމުން، ޔަހޫދީންނާ މުނާފިޤުން ބުނެފޫއެވެ. އެތަންތަން މުޙައްމަދުގެފާނަށް ލިބިވަޑައިގަންނަވާނީ ކިހިނަކުންހޭ؟ އެއީ މާ ޢިއްޒަތްތެރި ބާރުހުރި ތަންތަނެއް. މައްކާ މަދީނާ ލިބިވަޑައިގަތުމުން މުޙައްމަދުގެފާނަށް ނުފުދުނީހޭ؟ މިހެން ކިޔާ ދައްކަމުން ދިޔަ ވާހަކަޔާ ގުޅިގެން މި އާޔަތް ބާވާލެއްވިއެވެ. ޤަތާދާ ރަޟިޔަﷲ ޢަންހު، މުޤާތިލް ރަޟިޔަﷲ ޢަންހު ދެކަލުންގެ ކިބައިން ރިވާވެގެންވޭ. އިސްލާމީ އުއްމަތަށް ފާރިސީންނާ ރޫމީންގެ ވެރިކަން އޮތުން އެދިވަޑައިގެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ނަބިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވާ އުޅުއްވި ހިނދު މި ޢިބާރާތުން ދުޢާކުރެއްވުމަށް އުގަންނަވާ ދެއްވާ މި އާޔަތް ބާވާލެއްވިއެވެ. މި އާޔަތުގަ ވަނީ ވެރިކަން ދެއްވުމާ، ވެރިކަން ވަކިކުރެއްވުމާ، ޢިއްޒަތްތެރި ކުރެއްވުމާ، ނިކަމެތި ކުރެއްވުމާ، މިކަންކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާއްޞަވެފައިވާ ކަންކަމެއް. ވެރިކަމުގެ ވެރިފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ކޮންމެ ކަމަކަށްމެ އެކަލާނގެ ކުޅަދުންވަންތައޭ. މި މާނަ ދޭހަވާ ޢިބާރާތް. އަދި ބުނެވުނެ މި ދެ އާޔަތް ބާވާލެއްވީ ނަޖްރާންގެ ވަފުދުގެ ކުރިމައްޗަށް ހުށަހެޅުއްވާނެ އަލިގަދަ ދަލީލެއްގެ ގޮތުގައޭ. އެބައިމީހުން ބުނަނީ ޢީސާ ޢަލައިހިއްސަލާމަކީ އިލާހެއްކަމުގައޭ. އެހެންކަމާއެކު މި ދެ އާޔަތުގައިވާ ކަންތަކަކީ ޢީސާ ޢަލައިހިއްސަލާމަށް ކުރެއްވޭނެ ކަންތަކެއް ނޫންކަން ސާބިތުވުމުން އެއީ އިލާހެއް ނޫންކަން ހަމަވިސްނޭ ކޮންމެ މީހަކަށް ސާބިތުވާނެ. މި ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. އަދި ހަމަ މި މާނަ ދޭހަވާ ގޮތަށް އައްޒަމަޚްޝަރީ ވެސް ލިޔުއްވާފައިވޭ. ދެވަނައަށް އޮތް އާޔަތުން ދޭހަވާ ގޮތުގަ ﷲ ގެ ޤުދްރަތްތެރިކަމުން ރޭގަނޑުން ބައެއް ދުވާލުގެ ތެރެއަށް ލައްވައޭ. ދުވާލުން ބައެއް ރޭގަނޑުގެ ތެރެއަށް ލައްވައޭ. ރޭގަނޑުގެ އަނދިރިކަން ދުވާލުގެ އަލިކަމަށް މަޑުމަޑުން ބަދަލުވަމުން ގޮސް، ދުވާލުގެ ފުރިހަމަ އަލިކަމަށް ބަދަލުވާ ގޮތް މެދުވެރި ކުރައްވައޭ. ދުވާލުގެ އަލިކަން ވެސް ހަމަ އެފަދައޭ. މަޑުމަޑުން ބަދަލުވަމުން ގޮސް ފުރިހަމަ އަނދިރިކަމަށް ބަދަލުވޭ. އަދި ހަމަ އެފަދައިންމެ ބައެއް މޫސުމަށް ދުވާލުން ބައެއް ރޭގަނޑުގެ ތެރެއިން ހިމެނި ރޭގަނޑުގެ ވަގުތު އިތުރުވޭ. ބައެއް މޫސުމަށް ރޭގަނޑުން ބައެއް ދުވާލުގެ ތެރެއިން ހިމެނި ދުވާލުގެ ވަގުތު އިތުރުވޭ. މިއިން ކޮންމެ ކަމަކީ ﷲ ގެ ޤުދްރަތްތެރިކަމުން ރާވަވާފައިވާ ޤުދްރަތީ ކަމެކޭ. އެކަން މި އާޔަތުގެ ބަސްފުޅުން ދޭހަވޭ. އަދި އެއިން އެއްވެސް ކަމަކީ އެހެން ފަރާތަކުން ކުރެވޭނެ ކަމެއް ނޫންކަމުން ﷲ ގެ ކުޅަދުންވަންތަކަމާ އެއްކައުވަންތަކަން ސާބިތުވޭ. ދެން އޮތް ބަސްފުޅުގައިވާ ދިރުމަކީ މަޢުނަވީ ދިރުންކަމުގަ ބައެއް މުފައްސިރުން ލިޔުއްވަ. އެ ހަމައިގެ މަތީން ބަލާއިރު ދިރުން ހުރި ބަޔަކީ މޫމިނުން. ދިރުން ނެތް ބަޔަކީ ކާފިރުން. ކާފިރުންގެ ނަސްލުން މޫމިނުން ނެރުއްވަ. ހަމަ އެފަދައިން މޫމިނުންގެ ނަސްލުން ކާފިރުން ނެރުއްވަ. އެހެން ކަން ހުރިއިރު، ޢަރަބީން ކަހަލަ ތަޢުލީމެއް ނެތް ޖާހިލު އުއްމަތެއްގެ ތެރެއިން ކުރިއަރަމުން އަންނަ ޢިލްމުވެރި އުއްމަތެއް ނެރުއްވުމަށްވެސް ﷲ ކުޅަދުންވަންތަ. އަދި މޫސާގެފާނަށް އީމާންވެ، ތައުރާތު ކިޔަވައިގެން ތިބި ޢިލްމުވެރި ބައެއްގެ ތެރެއިން ބިމުގަ ފަސާދަ އުފައްދާ ނުކިޔަމަންތެރި އުއްމަތެއް ނެރުއްވުމަށްވެސް ކުޅަދުންވަންތަ. އެ އާޔަތުގައިވާ ދިރުމަކީ މާއްދީ ދިރުންކަމަށް މާނަކުރައްވާ މުފައްސިރުންވެސް ވޭ. އެ ހަމައިގެ މަތީން ބަލާއިރު، ހިކިފައިވާ އޮއްޓަރަކީ ބަލާބެލުމަށް ދިރުމެއް ފެންނާން ނެތް އެއްޗެއް. އެ އޮއްޓަރު ބިމަށް ލެވި، އެ ބިމަށް ފެން ލިބުމުން ގަސްގަހާގެހި ފަޅާ. އަދި އެއިން ގޮވާމާ މޭވާ ލިބޭ. އެތަކެތީން ލިބޭ ކާނާއިން އުފެދިގެން ދިރުން ލިބިގެން އުޅޭ އިންސާނުންނާ އެހެން ދިރޭތަކެތި އުޅޭ. އެތަކެތީގެ ދަންފަޅި ހަމަވުމުން އަނެއްކާވެސް ދިރުން ނެތް ތަކެއްޗަށް ބަދަލުވެގެން ހިނގައިދޭ. ދާއިމީ ގޮތެއްގަ މިއީ ޤުދްރަތީ ގޮތުން ހިނގަމުންދާ ކަންކަން. އެހެން ފަރާތަކުން ކުރެވޭނޭ ކަންކަމެއް ނޫން. މި އާޔަތުގެ ބަސްފުޅުގަ އެވަނީ އެ ހުރިހާ ކަމެއްގެ ވާހަކަކަމަށް އައްތަފްސީރުލް ވާޟިޙުގަ ލިޔުއްވާފައިވޭ. އަދި ބައިޟާވީވެސް ހަމަ މިމޭރުމުން ލިޔުއްވާފައިވޭ. ދެންފަހެ ރޭ ދުވާލުގެ ވާހަކަޔާ ދިރުންހުރި ތަކެއްޗާ ނެތް ތަކެތީގެ ވާހަކަޔަށްފަހު އަންގަވާ، އެފަދަ ކަންކަމަށް ކުޅަދުންވަންތަ ﷲ ވީ އެކަލާނގެ އިރާދަކުރައްވާ ފަރާތަކަށް ހިމެނުން ނުވާފަދަ މިންވަރަކަށް ރިޒުޤު ދެއްވުމަށްވެސް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ޢަޖަމީންގެ ކިބައިން ވެރިކަން ވަކިކުރައްވާ ޢަރަބީންނަށް ދެއްވުމަށްވެސް އެކަލާނގެ ކުޅަދުންވަންތޭ. والله أعلم. لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا منهم تقاة ويحذركم الله نفسه وإلى الله المصير. މުއުމިނުން ފިޔަވާ ކާފިރުން އެއީ އެހީތެރިންކަމުގަ ނުހިފާހުށިކަމެއް. އެބައިމީހުން ކާފިރުންގެ ކިބައިން ރައްކާތެރިވުމަކުން ރައްކާތެރިވުމަށް މެނުވީ އެކަންތައް އެގޮތަށް ކުރާ މީހާ ދަންނާށޭ. ފަހެ މާތް ﷲ ގެ ޙަޟްރަތުން އެހީތެރިކަމެއްގެ ގުޅުމެއް ހުރި އެއްވެސް ގޮތެއްގައި އެމީހާ ނުވޭ. މާތް ﷲ އެކަލާނގެ ރަސްކަންފުޅާމެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވައޭ. އަދި ނިމިދިޔުންވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. ބަޔާނެއް. ކުރިން ބަޔާންކުރެވުނު ދެ އާޔަތުގައި ވާގޮތުން ހުރިހާ ކަމެއްގެ ހުރިހާ ބާރެއް މިލްކުވެވޮޑިގަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. ދެއްވުމާ، ނުދެއްވުމާ، ޢިއްޒަތްތެރި ކުރެއްވުމާ، ނިކަމެތި ކުރެއްވުމާ، ހުރިހާ ކަމެއްގެ ހުރިހާ ބާރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެންވޭ. އެހީތެރިކަމާ، ނަޞްރުވެރިކަމަކީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެން ހުރި ކަންކަން. އެކަމަށް އެދިގެން އެހެން ފަރާތަކަށް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންކަމުން މި އާޔަތުގައި އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބި މުއުމިނުންގެ އެހީތެރިކަމާ ނަޞްރުވެރިކަން ދޫކޮށްލާ، ކާފިރުންގެ އެހީތެރިކަން ލިބިގަތުމަކީ މުއުމިނުން ކޮށްގެންވާނޭ ކަމެއް ނޫނޭ. ނަމަވެސް ކާފިރުންގެ ބައެއް ފަރާތުން ތިމާގެ ޖާނަށް ނުރައްކާތެރިކަމެއް އަތުވެދާނެ ފަދަ ދަނޑިވަޅެއްގައި ޖާނު ރައްކާތެރިކުރުމުގެ ގޮތުން އެފަދަ ބައެއްގެ އެހީތެރިކަން ލިބިގަތުމަކުން ފަރުވާލެއް ނެތޭ. މި އާޔަތް ބާވާލައްވާފަ ވަނީ ޔަހޫދީންގެ ބައެއް މީހުންނާ ބައެއް މުޝްރިކުންނާ އެކުވެރިކަން ބަހައްޓައިގެން އުޅުނު ބައެއް މުއުމިނުންނާ މެދުގާކަމަށް ބައެއް މުފައްސިރުން ލިޔުއްވާފައިވޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިކަމަށް ރިވާވެގެންވޭ، މި އާޔަތް ބާވާލެއްވީ ޢުބާދަތު ބުނު ޞާމިތު ރަޟިޔަﷲ ޢަންހާ މެދުގައޭ. އޭނާއަކީ ބަދުރު ހަނގުރާމާގައި ބައިވެރިވެވަޑައިގަތް ދީންވެރި ތަޤްވާވެރި މާތް ބޭކަލެކޭ. ޔަހޫދީންގެ ބަޔަކާ އޭނާޔާ މެދު އެކުވެރިކަމުގެ އެއްބަސްވުމެއް ހިނގާފައިވޭ. އެހެންކަމާއެކު، އަޙްޒާބުގެ ދުވަހުގައި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހު އޭނާ ދެންނެވިއޭ، ޔަހޫދީންގެ 500އެއްހާ މީހުން ތިމަންނާއެކުގައި އެބަތިއްބޭ. ޢަދާވާތްތެރިންގެ މައްޗަށް ފައުޅުވެގަތުމުގެ ގޮތުން އެބަހީ ޢަދަދު ގިނަކަން ދައްކާލުމުގެ ގޮތުން އެބައިމީހުން އަޅުގަނޑުމެންނާއެކު ނިކުތުން ކީއްތޯއޭ؟ މިހެން ދެންނެވި ދެންނެވުމާ ގުޅިގެން މި އާޔަތް ބާވާލެއްވިއޭ. މި ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. މި އާޔަތުގައި ރައްކާތެރިވުމޭ އޮތް ބަސްފުޅުގެ މުރާދާ މެދު މުފައްސިރުން ލިޔުއްވާ، އެއީ ޢަދާވާތްތެރިންގެ ތެރޭގައި ހުންނަ ހުރުމެއްގައި ތިމާ ޤަތުލުވުން ނުވަތަ ނުރައްކާތެރި އަނިޔާއެއް ތިމާޔަށް ލިބުން ފަދަ ގޮތަކުން ތިމާގެ ފުރާނަޔަށް އަންނަ ނުރައްކާތެރިކަމުން ރައްކާތެރިވުމޭ. އެފަދަ ރައްކާތެރިކަމެއް ލިބިގަތުމަށްޓަކާ އެފަދަ ބަޔަކާ އެއްބައިވެ އުޅުނަސް އެންމެ ރަނގަޅޭ. އާޔަތް ނިމުމުގައި ވަނީ އިންޒާރުގެ ބަސްފުޅެއް. ހަނދާންކޮށްދެއްވުމެއް. އެހެނީ، ނިމިދިޔުން އޮތީ ﷲ ގެ ޙަޟްރަތަށް. މުއުމިނުން ދޫކޮށް، ކާފިރުންގެ އެހީތެރިކަން ހޯދާ މީހުންނަށް ﷲ ގެ ޢުޤޫބާތް ހުރިކަމުގެ ވާހަކައިން ﷲ ވަނީ އިންޒާރު ކުރައްވާ ބިރުވެތި ކުރައްވާފަ. އެކަމުގެ މައްޗަށް ވިސްނާ ހޭއަރާ ތިބުން ހުރި. والله أعلم. قل إن تخفوا ما في صدوركم أو تبدوه يعلمه الله ويعلم ما في السماوات وما في الأرض والله على كل شيء قدير. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންގެ ހިތްތަކުގައިވާ ގޮތް ތިޔަބައިމީހުން ވަންހަނާ ކުޅަޔަސް، ނުވަތަ ތިޔަބައިމީހުން އެގޮތް ފައުޅު ކުޅަޔަސް، މާތް ﷲ އެގޮތް ދެނެވޮޑިގެންވޭ. އަދި އުޑުތަކާ ބިމުގައި ވާހާ ކަމެއްވެސް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. މާތް ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. يوم تجد كل نفس ما عملت من خير محضرا وما عملت من سوء تود لو أن بينها وبينه أمدا بعيدا ويحذركم الله نفسه والله رءوف بالعباد. ކޮންމެ ފުރާނައެއްމެ ހެޔޮކަމުގެ ތެރެއިން އެ ފުރާނައެއް ކުޅަހާ ކަމަކާ، ނުބައިކަމުގެ ތެރެއިން އެ ފުރާނައެއް ކުޅަހާ ކަމެއް ޙާޟިރު ކުރެވިގެން ވީތީ ދެކޭ ދުވަހެއް. އެ ދުވަހުން އެކަންތަކާ އެ ފުރާނަޔާ ދެމެދު ދުރުވެގެންވާ ދުރުމިނެއް ނުވަތަ އެ ދުވަހާ އެ ފުރާނަޔާ މެދު ދިގުވެގެންވާ މުއްދަތެއް އޮންނާނަމޭ އެ ފުރާނަ އެދޭނެ. މާތް ﷲ އެކަލާނގެ ރަސްކަންފުޅާ މެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވައެވެ. މާތް ﷲ އީ އަޅުތަކުންނަށް އޯގާވަންތަ ރަސްކަލާނގެ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވޭ، ކާފިރުންނާ އެކުވެރިވުން ފަދަ ކަންތައް ތިޔަބައިމީހުންގެ ހިތްތަކުގައި ވަންހަނާ ކުޅަޔަސް، އެކަން ފައުޅު ކުޅަޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެނެވޮޑިގެންވޭ. އުޑުތަކާ ބިމުގައި ވާހާ ކަމެއްވެސް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ކޮންމެ ކަމަކަށް އެކަލާނގެ ކުޅަދުންވަންތައޭ. މި އާޔަތުގެ ބަސްފުޅުތަކަކީ ދެވަނައަށް އޮތް އާޔަތުގައިވާ، އެކަލާނގެ ރަސްކަންފުޅާ މެދު ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވާ މި ބަސްފުޅުގެ ތަފްޞީލީ ބަޔާނެއްކަމަށް އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ. އެހެނީ، ﷲ ގެ ދެނެވޮޑިގަތުމާ ކުޅަދުންވަންތަކަން ހުރި މިންވަރު އެނގި އިޙްސާސްވުމަކީ، ތިމާ ބިރުވެތިވާނެ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. ދެވަނައަށް އޮތް އާޔަތުގައިވޭ، ކޮންމެ ނަފްސެއް، ކޮންމެ ފުރާނައެއްގެ ހެޔޮ ޢަމަލާ ނުބައި ޢަމަލުތައް ޙާޟިރު ކުރެއްވޭތީ، އެ ފުރާނަ ދެކޭ ދުވަހު، އެބަހީ ޤިޔާމަތްދުވަހު، އެކަންތައްތަކާ އެ ދުވަހާ ދެމެދު ދިގުވެގެންވާ މުއްދަތެއް ނުވަތަ އެކަންތަކާ އެމީހާޔާ ދެމެދު ދިގުވެގެންވާ ރާސްތާއެއް އޮންނާނެ ނަމައޭ، ކޮންމެ ފުރާނައެއްވެސް އެދޭނެ. އާޔަތުގެ ނިމުމުގައިވޭ، ﷲ ގެ ޢުޤޫބާތާމެދު ﷲ ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވޭ. މާތް ﷲ އީ އަޅުތަކުންނަށް އޯގާވަންތަ ރަސްކަލާނގެ. އެހެނީ، ﷲ ގެ ދެނެވޮޑިގަތުން ހުރި މިންވަރާ ކުޅަދުންވަންތަކަމުގެ ބޮޑުކަން ވަނީ އަންގަވާފަ. އެކަންކަން ދެނެގަތުން ޙައްޤުވެގެންވާ ގޮތުގައި ދެނެގެންފި މީހަކީ، ﷲ ގެ ރުއްސެވުމާ ދިމާޔަށް އަވަސްވެގަންނާނޭ މީހެއް. އެހެންކަމުން، އެކަންކަން އަންގަވާ ދެއްވި ކަމީ އަޅުތަކުންނަށް ހުރި އޯގާވަންތަކަމުގެ ބޮޑުކަން. والله أعلم. قُلْ إِن كُنتُمْ تُحِبُّونَ اللَّهَ فَاتَّبِعُونِي يُحْبِبْكُمُ اللَّهُ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَاللَّهُ غَفُورٌ رَّحِيمٌ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ދެކެ ލޯބިވާކަމުގައި ތިޔަބައިމީހުން ވާނަމަ، ތިޔަބައިމީހުން ތިމަން ރަސޫލާޔާ ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވެވޮޑިގެންވާނެތެ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ފާފަތައް އެކަލާނގެ ފުއްސަވާނެތެ. މާތް ﷲ އީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. قُلْ أَطِيعُوا اللَّهَ وَالرَّسُولَ فَإِن تَوَلَّوْا فَإِنَّ اللَّهَ لَا يُحِبُّ الْكَافِرِينَ. ޔަޢުނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ އާ ރަސޫލާޔަށް ކިޔަމަންވާށޭ. އެބައިމީހުން އެ ބަސްފުޅު ނާހާ އެނބުރި ފުރަގަސް ދީފިނަމަ ދަންނާށޭ، ހަމަ ކަށަވަރުން ކާފިރުން ދެކެ މާތް ﷲ ލޯބިވެވޮޑިގެން ނުވޭ. މި ދެ އާޔަތް ބާވާލެއްވީ ނަޖްރާނުން އައި ވަފުދުގެ މީހުންނާ މެދުގަ. އެބައިމީހުން ބުނެ އުޅުނު، ޢީސާ ޢަލައިހިއްސަލާމާ މެދު އެއީ ﷲ ގެ ދަރިކަލުންނޭ ތިމަންމެން ބުނެ އުޅެނީ، ﷲ ދެކެ ތިމަންމެން ލޯބިވާތީއޭ. އަދި ބުނެވުނު، އަހުލު ކިތާބީންގެ ބަޔަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހު ދެންނެވި، ﷲ ދެކެ ލޯބިވާ ބަޔަކީ ތިމަންމެންނޭ. މިހެން ބުނެވުނު ބުނުންތަކާމެދު ޖަވާބެއްގެ ގޮތުގައި މި އާޔަތް ބާވާލެއްވި. ދެންފަހެ ﷲ ގެ އަޅުތަކުން ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވުމަކީ އެ ދެ ފަރާތުގެ އެންގެވުންތަކާ އަމުރުފުޅުތަކަށް ފުރިހަމަޔަށް ކިޔަމަންވުމޭ. އަޅުތަކުން ދެކެ ﷲ ލޯބިވެޑިގެން ވުމަކީ ފާފަ ފުއްސެވުމާ ރަޙްމަތްލެއްވުމޭ. މި އާޔަތުގެ ބަސްފުޅުން އެކަން ދޭހަވެ އެނގޭ. މި ވާހަކަތައް މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. މި އާޔަތުގެ ތަފްސީރުގެ ތެރޭގައި އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ، އަޅުތަކުން ﷲ ދެކެ ލޯބިވުމޭ ބުނެވެނީ، ﷲ އަށް އަޅުކަން ޚާއްޞަކޮށް ސާފުކުރުމުގެ ގަސްތު ތިމާގެ ހިތުގައި އޮތުމުގެ މާނައިގައޭ. އާޔަތުގެ މާނަޔަކީ މިއޭ. ޙަޤީޤަތުގެ މައްޗަށް ތިޔަބައިމީހުން މާތް ﷲ އަށް އަޅުކަން ކުރުމަށް ގަސްތުކުރާނަމަ، ތިމަން ރަސޫލާޔާ ތިޔަބައިމީހުން ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާ ރުހިވޮޑިގެންވާނެ. މާތް ﷲ އީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. والله أعلم. إِنَّ اللَّهَ اصْطَفَىٰ آدَمَ وَنُوحًا وَآلَ إِبْرَاهِيمَ وَآلَ عِمْرَانَ عَلَى الْعَالَمِينَ. ހަމަ ކަށަވަރުން މާތް ﷲ އާދަމް ޢަލައިހިއްސަލާމާ، ނޫޙު ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިންނާ، ޢިމްރާންގެ އާލުވެރިން މީސްތަކުންގެ މައްޗަށް ޚިޔާރު ކުރައްވާ ހޮއްވެވިއޭ. ذُرِّيَّةً بَعْضُهَا مِن بَعْضٍ وَاللَّهُ سَمِيعٌ عَلِيمٌ. އެއީ، އޭގެ އެއްބަޔަކު އަނެއްބައެއްގެ ކިބައިން އުފެދެމުން އައި ދަރިފަސްކޮޅެކޭ. މާތް ﷲ އީ އައްސަވާވޮޑިގެންވާ، ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގައި ޚިޔާރު ކުރައްވާ ހޮއްވެވިއޭ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ، އެހެން މީހުންގައި ނެތް ރޫޙާނީ އަދި ޖިސްމާނީ ޚާއްޞަ ސިފަތަކެއް ޤުދްރަތުން އެބޭބޭކަލުންނަށް ދެއްވާފައިވުން. އެހެންކަމުން ބައިޟާވީ ލިޔުއްވާފައިވޭ، އާދަމް ޢަލައިހިއްސަލާމަކީ އެންމެހާ އިންސާނުންގެ ބަފާކަލުންނޭ. ފަސް ކަމަކުން އާދަމް ޢަލައިހިއްސަލާމް މާތް ކުރެއްވިއޭ. ފުރަތަމަ ކަމަކީ، އެންމެ ފުރަތަމަ ހެއްދެވި އިންސާނާ ކަމުގައި ލެއްވި ކަމެއް. ދެވަނަ ކަމަކީ، ނަންތައް އުގަންނައިދެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، އެކަލޭގެފާނަށް ސަޖިދަ ކުރައްވާން މަލާއިކަތުންނަށް އެންގެވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، ސުވަރުގޭގައި ވަޒަންވެރި ކުރެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، އާދަމްގެ ދަރިތަކުންގެ ބަފާކަލުން ކަމުގައި ލެއްވުމެއް. އަދި ނޫޙު ޢަލައިހިއްސަލާމް ވެސް ފަސް ކަމަކުން މާތް ކުރެއްވިއޭ. ފުރަތަމަ ކަމަކީ، އާދަމްގެ ދަރީންގެ ދެވަނަ ބަފާކަލުން ކަމުގައި ލެއްވުމެއް. އެހެނީ، ނޫޙު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު ފިޔަވާ އެހެން އެންމެން ވަނީ ޠޫފާނުގެ ތެރޭގައި ޣަރަޤުވެ ނެތިފައޭ. ދެވަނަ ކަމަކީ، ޢުމުރުފުޅު ދިގުކުރެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، ކާފިރުންނާ މުއުމިނުންނާ މެދު ކުރެއްވި ދުޢާ އިޖާބަ ކުރެއްވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، ނާކޮޅުގައި ލައްވާ ސަލާމަތް ކުރެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، ޝަރީޢަތެއް ބާވާލެއްވި ފުރަތަމަ ރަސޫލަކު ކަމުގައި ވުމޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެސް ފަސް ކަމަކުން މާތް ކުރެއްވިއޭ. އެއްކަމަކީ، ރަސޫލުންނާ ނަބިއްޔުންގެ ބަފާކަލަކު ކަމުގައި ލެއްވި ކަމެއް. ދެވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިތުރު ކަމުގައި ލެއްވި ކަމެއް. ތިންވަނަ ކަމަކީ، ނަމްރޫދުގެ އަލިފާންގަނޑުން ސަލާމަތް ކުރެއްވި ކަމެއް. ހަތަރުވަނަ ކަމަކީ، މީސްތަކުންނަށް އިމާމުކަމުގައި ލެއްވި ކަމެއް. ފަސްވަނަ ކަމަކީ، ބަސްފުޅުތަކަކުން، އަމުރުފުޅުތަކަކުން އިމްތިޙާނު ކުރައްވާ، އެ ބަސްފުޅުތައް ފުރިހަމަޔަށް ފުއްދެވުމުގެ ތައުފީޤު ދެއްވި ކަމެއް. ޢިމްރާންގެ އާލުވެރިން މާތްކުރެއްވީ އެ ދަރިކޮޅުން މޫސާ، ހާރޫން، ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވުމުންނޭ. މި ވާހަކަ މިގޮތަށް ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިންނަށް އޮތް ބަސްފުޅުގެ ތެރޭގައި ސައްޔިދުނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިމެނިގެންވާ ކަމަށް އައްތަފްސީރުލް ވާޟިޙުގެ ލިޔުއްވާފައިވޭ. ދެންފަހެ މިއާޔަތުގައި އޮތް ޢިމްރާންގެ ނަންފުޅު ދެފަރާތަކަށް ރައްދުވޭ. އެއްފަރާތަކީ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. އެއީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ބޭފުޅުންގެ ތެރެއިން ލާވީއޭ ކިޔުނު ދަރިކަލުންގެ ގާހިސްގެ ޔަސްހަރުގެ ޢިމްރާން. ދެވަނަ ފަރާތަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ޔަހޫޒާއޭ ކިޔުނު ދަރިކަލުންގެ ދަރިކޮޅުން ވަޑައިގަތް މާސާންގެ ޢިމްރާން. މިއީ މަރިޔަމް ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. މި ދެ ޢިމްރާންގެ ދެމެދުގައި 1800 އަހަރުގެ ދިގު މުއްދަތެއް ވާކަމަށް ބައިޟާވީ ލިޔުއްވާފައިވޭ. ދެންފަހެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދްރަތްތެރިކަމުން ހައްދަވާ ފުރާނަ ލައްވާ މަލާއިކަތުން ސަޖިދަ ކުރެއްވުމަށް އަމުރު ކުރައްވާ ކަންތައް ދެނެގަތުމުގެ ބާރު ދެއްވާފައިވާ އަބުލް ބަޝަރު އާދަމް ޢަލައިހިއްސަލާމް އެންމެހާ މަޚްލޫޤުންގެ ތެރެއިން ޚިޔާރު ކުރައްވާ މާތް ކުރައްވާފައިވޭ. އަދި ސުވަރުގޭގައި ވަޒަންވެރި ކުރެއްވުމަށްފަހު، ﷲ ގެ ދެނެވޮޑިގަތުމުގެ ދަށުގައިވާ ޙިކްމަތަކަށްޓަކާ ބިމަށް ބާވާލައްވާ ބިމުގައި ޚަލީފާވެރި ކުރެއްވި. އިންސާނީ ނަސްލު އެމާތް އިންސާނާގެ ފަރާތުން އުފެދިގެން ދެމެމުން އަންނާނޭ ގޮތް މެދުވެރި ކުރެއްވި. އެއަށްފަހު ޒަމާންތަކަކަށްފަހު މީސްތަކުން ނުބައިވެ ބުދަށް އަޅުކަންކޮށް އުޅޭން ފެށުމުން މީސްތަކުން އިޞްލާޙު ކުރެއްވުމަށްޓަކާ މީސްތަކުންގެ ގާތަށް ފުރަތަމަ ރަސޫލެއްގެ ގޮތުގައި ނޫޙު ޢަލައިހިއްސަލާމް ޚިޔާރު ކުރައްވާ ފޮނުއްވި. އެ ރަސޫލާޔަށް ކިޔަމަންވެ އީމާންވީ މީހުން ސަލާމަތް ކުރައްވާ، ދެންތިބި މީހުން ޠޫފާންގައި ޣަރަޤު ކުރައްވާ ނެތި ކުރެއްވި. އެއަށްފަހު އެތައް ޒަމާނެއް ވީފަހުން ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމް ޚިޔާރު ކުރައްވާ ހޮއްވެވި. އެ ރަސޫލާގެ ނަސްލުން ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވެވި. ސައްޔިދުނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެ ދަރިކޮޅުން ވަޑައިގެން ނަބިއްޔެއް، ރަސޫލެއް، އެންމެ ފަހު ނަބިއްޔާ، އެންމެ ފަހުގެ ރަސޫލާ. ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުން ޢިމްރާންގެ އާލުވެރިން ޚިޔާރު ކުރެއްވި. އޭގެ ތެރެއިން އެއް ޢިމްރާނަކީ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. އަނެއް ޢިމްރާނަކީ މަރިޔަމް ޢަލައިހިއްސަލާމްގެ ބަފާކަލުން. ޢީސާ ޢަލައިހިއްސަލާމްގެ ކާފާކަލުން. މި އެންމެ ކަލުން އެހެނިހެން އިންސާނުންގެ ތެރެއިން މާތް ﷲ ހޮއްވަވާ ޚިޔާރު ކުރައްވާ ނަބީކަމާ ރަސޫލުކަން މަތިކުރައްވާފައިވޭ. ކަންމިހެން އޮތުމާއެކުވެސް އަހުލު ކިތާބީންނާ މުޝްރިކުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމާ ރަސޫލުކަން ޤަބޫލެއް ނުކުރޭ. އެކަމަށް އިންކާރު ކުރި. ސަބަބެއްކަމުގައި ދައްކަނީ ދެކަމެއް. އެއްކަމަކީ އާދަމްގެ ދަރިޔަކު ކަމުގައިވުން. ދެވަނަ ކަމަކީ ބަނީ އިސްރާއީލުން، އިސްރާއީލްގެފާނުގެ ދަރިކޮޅުންގެ މީހުންގެ ތެރެއިން ނުވާކަށް. މި ދެ ސަބަބާ ބެހޭގޮތުން ރައްދު ޖަވާބެއްގެ ގޮތުގައި މި އާޔަތް ބާވާލެއްވި. އެހެނީ އާދަމް ޢަލައިހިއްސަލާމާ، ނޫޙު ޢަލައިހިއްސަލާމާ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އާލުވެރިން ޚިޔާރު ކުރައްވާ ހޮއްވެވިކަމަށް ޢަރަބީންގެ ތެރެއިން މުޝްރިކުން ޤަބޫލު ކުރޭ. އެ ދަރިކޮޅުން އައި މީހުން ކަމުގައި އެބައިމީހުން ވާކަމަށްޓަކާ. ޢިމްރާންގެ އާލުވެރިން ޚިޔާރު ކުރައްވާ ހޮއްވެވިކަމަށް ބަނީ އިސްރާއީލުން ޤަބޫލު ކުރޭ. ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ، އިސްޙާޤް ޢަލައިހިއްސަލާމްގެ، އިސްރާއީލް، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން އައި މީހުން ކަމުގައި އެބައިމީހުން ވާކަމަށްޓަކާ. ކަންމިހެން އޮތުމާއެކު، ސައްޔިދުނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ނަސްލުން ވަޑައިގެން، ސައްޔިދުނާ މުޙައްމަދު ޢަލައިހިއްޞަލާތު ވައްސަލާމް ނަބީކަމާ ރަސޫލުކަން ﷲ ޚިޔާރު ކުރައްވާ، އެންމެހާ މީސްތަކުންގެ ތެރެއިން ހޮއްވެވުމަށް ހުރަސްއަޅާ ސަބަބެއް ނެތްކަމުގެ މާނަ މި އާޔަތުގެ ބަސްފުޅުތަކުން ދޭހަވެ އެނގޭ. މި ވާހަކަތައް މިގޮތަށް އައްތަފްސީރުލް ވާޟިޙުގައި ލިޔުއްވާފައިވޭ. ދެންފަހެ ސައްޔިދުނާ ޢީސާ ޢަލައިހިއްސަލާމްގެ ދެމައިކަނބަލުންގެ ވާހަކަ އެންމެ ތަފްޞީލުކޮށް އޮންނަނީ މި ސޫރަތުގަ. މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ ވާހަކަ މި ސޫރަތަކު ނެތް. އެހެންކަމުން މި ސޫރަތުގެ ނަން ނިސްބަތްވެފައިވަނީ މާސާންގެ ޢިމްރާންގެ އާލުވެރިންނަށް ކަމުގައި މާނަ ދޭހަވޭ. އެއީ މަރިޔަމްގެފާނުގެ ބަފާކަލުން. والله أعلم. إذ قالت امرأة عمران رب إني نذرت لك ما في بطني محررا فتقبل مني إنك أنت السميع العليم. ޢިމްރާންގެ އަނބިކަނބަލުން ވިދާޅުވި ހިނދު ކަންތައް ވީގޮތް ހަނދުމަކުރައްވާ ވިދާޅުވެ ދެއްވާށޭ. ތިމަން އަޅާގެ ސާހިބުވަންތަ ރަސްކަލާކޯއެ! ހަމަ ކަށަވަރުން ތިމަން އަޅާގެ ބަނޑުގައިވާ ދަރި މިނިވަންވެ ޚާއްޞަވެގެންވާ ގޮތުގައި އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ތިމަން އަޅާ ނަދުރުގެން ދޫކޮށްފީމެ. ފަހެ ތިމަން އަޅާގެ ކިބައިން ޤަބޫލުކުރައްވާފާނދޭވެ. ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެއީ އައްސަވާވޮޑިގެންވާ ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި އާޔަތުގައިވާ ޢިމްރާނަކީ މާސާންގެ ޢިމްރާން. ޢިމްރާންގެ އަނބިކަނބަލުންނަކީ ފާޤޫސްގެ ޙަންނާ ކަމަށް މުފައްސިރުން ލިޔުއްވާފައިވޭ. އެކަން ހިނގި ގޮތާމެދު ޤުރްޠުބީ ލިޔުއްވާފައިވޭ. ޢިމްރާންގެ ދެކަނބަލުންނަކީ ދީންވެރި ޢާއިލާއެއްގެ ދެބޭފުޅުންނެ. ޢިމްރާންގެ އަނބިކަނބަލުން މުސްކުޅިފުޅުވެ، ބޭފުޅުން ނުލިބޭ ޢުމުރު ވީއިރުވެސް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަނޭ. އެއްދުވަހަކު ގަހެއްގެ ހިޔަލުގައި އިންނަވަނިކޮށް، ޅަ ދަރީންނަށް ކާންދޭ ދޫންޏެއް ދެކެވަޑައިގަތެ. ދެކެވަޑައިގެންފައި ތުއްޕުޅު ބޭފުޅަކަށް ޝައުޤުވެރިވުމުގެ ޝުޢޫރު ހިތްޕުޅުގައި ހިނގައިގަތެ. އެވަގުތު ﷲ ގެ ކިބައިން އެކަމަނާ ދުޢާ ކުރައްވާ ބޭފުޅަކު ލިބިވަޑައިގަތުމަށް އެދިވަޑައިގަތެ. މާ ގިނަ ދުވަސްތަކެއް ނުވެ އާލާސްވެ އިންނަވައިފި ހިނދު މި އާޔަތުގައިވާ ބަސްފުޅުތައް ވިދާޅުވެ ނަދުރު ވިދާޅުވެ ހެއްދެވި. މަޤްޞަދަކީ، ތިމަންގެ ބަނޑުގައިވާ ދަރި ގަދަވެ ސަލާމަތުން ދުޅަހެޔޮކަމާއެކު އުފަންވެއްޖެނަމަ، އެހެން ހުރިހާ ކަމަކުން ވަކިކޮށް، މިނިވަންކޮށް، ހަމައެކަނި ﷲ އަށްޓަކާ ބައިތުލް މުޤައްދަސްގައިވާ މިސްކިތް ނުވަތަ ކަނީސާގެ ޚިދުމަތަށް ޚާއްޞަވެގެންވާ ގޮތުގައި ދޫކުރައްވާން ނަދުރު ވިދާޅުވުމެ. އެފަދަ ނަދުރަކީ އެދުވަސްވަރު ހިނގަމުން އައި ޝަރްޢީ ޤާނޫނުތައް ހުއްދަކުރާ ކަމެއްކަމުގައި މުފައްސިރުން ލިޔުއްވާފައިވޭ. والله أعلم. فلما وضعتها قالت رب إني وضعتها أنثى والله أعلم بما وضعت وليس الذكر كالأنثى وإني سميتها مريم وإني أعيذها بك وذريتها من الشيطان الرجيم. ދެންފަހެ އެކަމަނާ އެ ދަރިކަނބަލުން ރައްކާވީ ހިނދު ވިދާޅުވިއޭ، ތިމަން އަޅާގެ ސާހިބުވަންތަ ރަސްކަލާކޯ، ހަމަ ކަށަވަރުން އަންހެން ދަރިއެއްގެ ގޮތުގައި ތިމަން އަޅާ އެ ދަރި ވިހައިފީމެ. އެކަމަނާ ރައްކާވީ ބޭފުޅެއްގެ ގޮތް އެއީ އަންހެން ބޭފުޅެއްކަން ނުވަތަ ފިރިހެން ބޭފުޅެއްކަން ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އަންހެނާ ފަދަޔަކުން ފިރިހެނާ ނުވޭ. އެކަމަނާ ވިދާޅުވިއޭ، އަދި ހަމަ ކަށަވަރުން ތިމަން އަޅާ އެ ދަރިއަށް މަރްޔަމްއޭ ކިޔާ ނަން ދިނީމެ. އަދި ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ބާރުފުޅު މެދުވެރިކޮށް އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅާ އެ ދަރިކަނބަލުން ރަޙްމަތުން ބޭރު ކުރެވިގެންވާ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރި ކުރަމެ. ރައްކާތެރިކަން ލިބިގަންނަމެ. ބަޔާނެއް. މި އާޔަތުގައި ވާފަދައިން ޢިމްރާންގެ އަނބިކަނބަލުން ވިދާޅުވި ސަބަބާމެދު މުފައްސިރުން ލިޔުއްވާފައިވޭ، އެކަމަނާ އެދިވަޑައިގެން އިންނެވީ ދަރިކަލަކަށޭ. އެހެނީ މިސްކިތުގެ ނުވަތަ ކަނީސާގެ ޚިދުމަތަށް އެދުވަސްވަރު ޤަބޫލުކުރެވެނީ ފިރިހެން ދަރީންނޭ. އެހެންކަމާއެކު ދަރިކަލަކަށް އެދިވަޑައިގެން އިންނަވަނިކޮށް ލިބިވަޑައިގަތީ އަންހެން ބޭފުޅެކޭ. އެހެންކަމުން ހިސާބެއްގެ މޮޅިވެރިކަމެއް ހިތްޕުޅަށް ލިބިވަޑައިގަތުމުގެ ސަބަބުން އެހެން ވިދާޅުވެވުނީއޭ. ދެންފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވޭ، އެކަމަނާ ރައްކާވީ ކޮންކަހަލަ ބޭފުޅެއްކަން ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އަދި އެކަމަނާއަށް ލިބިވަޑައިގަތް ދަރިކަނބަލުން ފަދަޔަކުން އެކަމަނާ އެދިވަޑައިގަތް ދަރިކަލުން ނުވޭ. އެހެނީ ލިބިވަޑައިގަތް ދަރިކަނބަލުންގެ މާތްކަން މާ ބޮޑޭ. އާޔަތުގައި ދެން އޮތީ އަނެއްކާވެސް ޢިމްރާންގެ އަނބިކަނބަލުންގެ ވިދާޅުވުމެއް. އެއީ މަރްޔަމްއޭ ވިދާޅުވެ އެ ދަރިކަނބަލުންނަށް ނަން ދެއްވި ވާހަކަ. މަރްޔަމްގެ މާނައީ އަޅުކަންކުރާ އަންހެނާ، ނުވަތަ ﷲ އަށް ޚިދްމަތްކުރާ އަންހެނާ. އަދި ﷲ ގެ ރަޙްމަތުގެ ދާއިރާއިން ބޭރުކުރެވިގެންވާ ޝައިޠާނާގެ ކިބައިން އެ ދަރިކަނބަލުންނާ އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅު ސަލާމަތަށް އެދިވަޑައިގަތޭ. އެ ދަރިކަނބަލުންގެ ދަރިފަސްކޮޅޭ އޮތް ބަސްފުޅު ރައްދުވަނީ ޢީސާ ޢަލައިހިއްސަލާމަށް ކަމުގައި މުފައްސިރުން ލިޔުއްވާފައިވޭ. والله أعلم. فتقبلها ربها بقبول حسن وأنبتها نباتا حسنا وكفلها زكريا، كلما دخل عليها زكريا المحراب وجد عندها رزقا، قال يا مريم أنى لك هذا؟ قالت هو من عند الله، إن الله يرزق من يشاء بغير حساب. ދެން އެ ދަރިކަނބަލުންގެ ސާހިބުވަންތަ މާތް ﷲ ރިވެތިވެގެންވާ ޤަބޫލުކުރެއްވުމަކުން އެ ދަރިކަނބަލުން ޤަބޫލުކުރެއްވެވިއޭ. އަދި ރިވެތިވެގެންވާ ބޮޑުކުރެއްވުމަކުން ފުރިހަމަ ޞިއްޙަތާ ބުރުސޫރަ ރިވެތިކަމާއެކު އެ ދަރިކަނބަލުން ބޮޑުފުޅު ކުރެއްވިއޭ. އަދި އެ ދަރިކަނބަލުންގެ ބެލެނިވެރިޔަކީ ޒަކަރިއްޔާގެފާނު ކަމުގައި ލެއްވިއޭ. އެ ދަރިކަނބަލުންގެ އަރިހަށް އެ ދަރިކަނބަލުން އަޅުކަން ކުރައްވާން އިންނަވާ މިޙުރާބަށް ޒަކަރިއްޔާގެފާނު ވަދެވަޑައިގެންފި ކޮންމެ ހިނދަކު އެކަމަނާގެ އަރިހުގައި ކާބޯތަކެތީގެ ރިޒުޤު ހުއްޓާ ޒަކަރިއްޔާގެފާނު ދެކެވަޑައިގަނޭ. ޒަކަރިއްޔާގެފާނު ވިދާޅުވިއޭ، އޭ މަރިޔަމްގެފާނޭވެ! މިތަކެތި ކަމަނާއަށް ލިބިވަޑައިގަތީ ކޮން އިރަކު ކޮން ތާކުން ކިހިނަކުންތޯއޭ؟ އެކަމަނާ ވިދާޅުވިއޭ، އެއީ މާތް ﷲ ގެ ޙަޟްރަތުންނޭ. ހަމަކަށަވަރުން މާތް ﷲ އިރާދަކުރައްވާ މީހަކަށް ހިސާބަކާ ނުލާ އެކަލާނގެ ރިޒުޤު ދެއްވައޭ. ބަޔާނެއް. ޢިމްރާންގެ އަނބިކަނބަލުން ޙަންނާ އާލާސްވެ އިންނަވާ އަދި ރައްކާ ނުވަނީސް ޢިމްރާން ވަނީ އަވަހާރަވެފަ. ޙަންނާގެ ދުވަސްފުޅު ފުރާ ފުރިހަމަވެ ރައްކާވީ އަންހެން ބޭފުޅެއް. ރައްކާވުމުން ޙަންނާ އެ ދަރިކަނބަލުން ގެންދަވާ ބައިތުލް މުޤައްދަސްގައި ތިބޭ އަޙްބާރުންނާ ޙަވާލު ކުރެއްވި. އެއީ ހާރޫން ޢަލައިހިއްސަލާމްގެ ދަރިކޮޅުން އައިސް ތިބި ދީނުގެ ޢިލްމުވެރީން. މިސްކިތް ނުވަތަ ކަނީސާ ބަލަހައްޓަން ތިބޭ ސާދިނުންގެ 27 މީހުން. ދެންފަހެ އެ ދަރިކަނބަލުންނާ ޙަވާލުވުމުގައި އެބައިމީހުން އެކަކު އަނެކަކާ ވާދަވެރިވެ ދެބަސްވީ ހިނދު އޭގެ ތެރެއިން އާސަންގެ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިޔަ ދަރިކަނބަލުންނާ ޙަވާލުވުމުގެ ޙައްޤުކަން އެންމެ ބޮޑީ ތިމަންނާއޭ. އެހެނީ ތިމަންނާއަކީ އެ ދަރިކަނބަލުންގެ މައިފުށުގެ ބޮޑުދައިތަޔާ އިނދެގެން އުޅޭ މީހާއޭ. ބައެއް މުފައްސިރުން ލިޔުއްވާފައިވާ ގޮތުގައި ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންނަކީ މަރިޔަމްގެފާނުގެ އުޚްތެއް. ގިނަ މުފައްސިރުން ލިޔުއްވާފައިވަނީ އެއީ މަރިޔަމްގެފާނުގެ މައިފުށުން ބޮޑުދައިތަ ކަމަށް. ނަންފުޅަކީ އީޝާޢު. ކަންމިހެން ހުރުމާއެކުވެސް އަޙްބާރުންގެ މީހުން އެގޮތަކާ ނުރުހުނު. އެބައިމީހުން ބޭނުންކުޅައީ ގުރުއަތުލުމަށް. އެހެންކަމުން އެފަދަ ކަންކަމުގައި އެބައިމީހުން އާދަކޮށްފައިވާ ގޮތުގެ މަތިން ކޯރުގެ އައްސޭރިއަށް ގޮސް އެބައިމީހުން ތައުރާތު ލިޔާން ގެންގުޅޭ ގަލަންތައް ކޯރުގެ ތެރެއިން އުކާލި. 27 ސާދިނުންގެ ގަލަން. ނަމަވެސް އެންމެންގެ ގަލަންތައް އަޑިއަށް ދިއުމަށްފަހު ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ގަލަންކޮޅު ފެންމަތީ އޮވެއްޖެ. ދެން އެގޮތާމެދު އެންމެންވެސް ރުހި ޤަބޫލުވެ، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް އެ ދަރިކަނބަލުންނާ ޙަވާލުވެވަޑައިގެން ނިމިއްޖެ. ދެން އެ ދަރިކަނބަލުން ބޮޑުފުޅުވެގެން އައި ދުވަސްވަރު އަޅުކަން ކުރައްވާން އިންނެވުމަށްޓަކާ ޚާއްޞަ މިޙުރާބެއް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ހައްދަވާ ދެއްވި. އެތަނަށް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ނޫން މީހުންނަށް ވަދެ ނޫޅެވޭ ގޮތަކަށް ހައްދަވާފައިވާ ތަނެއް. މިޙުރާބަކީ މިސްކިތުގެ އެންމެ ކުރިއަށް ހުންނަ ކޮޓަރި. އެއީ މިސްކިތުގެ އެންމެ މާތް ތަން. އެއީ ތިމާގެ ނަފުސްގެ އެދުންތަކާ ޝައިޠާނާޔާ ހަނގުރާމަކުރުމުގެ ތަނެއް. އެހެންކަމުން މިޙުރާބޭ ކިޔޭ. ދެންފަހެ މަރިޔަމްގެފާނު އިންނަވާ މިޙުރާބަށް ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވަދެވަޑައިގަންނަވާ ކޮންމެ ހިނދަކު އެކަމަނާގެ އަރިހުގައި މޭވާތައް ހުއްޓާ ދެކެވަޑައިގަނޭ. ހޫނު މޫސުމުގައި ނަމަ ފިނި މޫސުމުގެ މޭވާ. ފިނި މޫސުމުގައި ނަމަ ހޫނު މޫސުމުގެ މޭވާ. މިކަމާމެދު ވަރަށް ބޮޑަށް ހައިރާންފުޅުވި. އެހެނީ، އެކަމަނާ އިންނަވަނީ އެހެން އެއްވެސް މީހަކަށް ނުވަދެވޭ ފަދަ ތަނެއްގަ. އެހެންކަމާއެކުވެސް ނުމޫސުމުގެ މޭވާ އެފަދަ ތިޔާގި ގޮތެއްގައި ހުރޭ. އެކަމާމެދު ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރެއްވުމުން މަރިޔަމްގެފާނު ވިދާޅުވީ، އެއީ މާތް ﷲ ގެ ޙަޟްރަތުން ދެއްވާ ރިޒުޤެއް. އެކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް ވަކި މިވެނި މިންވަރެއް ނެތްގޮތުގައި މާތް ﷲ ރިޒުޤު ދެއްވައޭ. މިހެން ވިދާޅުވި ވިދާޅުވުމާ އަދި ދެކެވަޑައިގަތް ކަންތަކާ ގުޅިގެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގައި ވަރަށް ޚާއްޞަ ޝުޢޫރެއް ހިނގައިގަތް. ބޭފުޅަކު ލިބިވަޑައިގަތުމަށް ބޭނުންފުޅުވުމުގެ ޝުޢޫރު. މީސްތަކުން އިޞްލާޙުކުރައްވާ ހަމަމަގަށް ގެންދެވުމުގައި އެބޭފުޅުން އަދާކުރައްވަމުން ގެންދަވާ ބުރަ މަސްއޫލިއްޔަތު އުފުއްލެވުމުގެއަށް އެހީތެރިވެ ދެމިތިއްބަވާނެ ދަރިފަސްކޮޅަށް އެދިވަޑައިގަތުމަކީ ނަބިއްޔުންނާ ރަސޫލުންގެ އާދައެއް. އެހެންކަމުން އެކަމަށް އެދިވަޑައިގެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ދުޢާކުރައްވާ އުޅުއްވި ވާހަކަ ދެން އޮތް އާޔަތުގައިވޭ. މި ވާހަކަތައް މިގޮތަށް އައްޒަމަޚްޝަރީ، އަލްބައިޟާވީ، އަލްޤުރްޠުބީ ލިޔުއްވާފައިވޭ. والله أعلم.